아이스티 한 입에 인생 뽕났다. 어느 때와 다르지 않게 수업을 듣는 중이었음. 목말라서 아이스티 마시다가 살이 들린 거임. 근데 하필 선생님이 설명 중이셨음. 기침하면서 나가볼까 했는데 근데 참던 방귀가 뽕하고 나옴. 나가면서 비트박스가 된 거임. 에치뽕 에치뽕. 선생님 갑자기 설명 멈추고 나를 보고 있음. 뭐야? 이러시는데 진짜 숨어. 아 이러심. 제 흑역사는 여기까지입니다. 참지 말고 살아야 할 건 방귀만이 아니었다. 오늘도 조용한 하루 되세요. 공감되셨다면 좋아요, 구독, 알림 설정까지.